헤어지자고? 헤어지자고? 아 뭐야 또 여자 생겼어? 아 그래 생겼어 너보다 훨씬 이뻐 아 사극적 제발 그만해 Do you wanna build a snowman? 꺼져라 오케이 아 아 없잖아 아니 오빠 왜 다 먹어 내가 시킨 거를 니가 다 먹었어 내가 지금 잔반 처리하고 있는 아 뭔 소리야 오빠가 내 난랜 니 지금 누가 봐도 66개월이에요 니 배를 봐 돼지야 야 니 애잖아 니 애야 저기요 지금 어디 보셨어요? 뭐요? 승가 봤죠? 안 봤어요 그리고 없어요 아니 그쪽이 어떻게 알아요 내가 없는걸 그쪽이 어떻게 쳐다봤는지 제가 해드려요? 뭐 어떻게 봤는데요? 뭐야 오빠 나한테 커피 줘봐 또 왜 줘봐 빨리 전화 전화께서 주신 이 사약을 이 신청 기꺼이 먹겠습니다 이 사약은 기꺼이 먹었을때 이야 그리고 여기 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 뭐하는거야? 오빠 오빠 나 봐봐 아이씨 안해 한 번만 한 번만 봐줘 김 언제 샀어? 안 돼 오빠 빨리 와봐 뭐? 성냥 사세요 네? 성냥 하나만 사주세요 얼만데요? 3천만원 뭐요? 3천만원 3천만원이야 으하하하 둘이 뭐하냐? 얘기하잖아 네가 그래도 사람살께야? 어? 응 아 저 둘이 쌍으로 연애를 하세요 왜 너는 하던 사항순이라 평생 하세요? 짭소시! 사항극 좀! 야 치워! 딩동 진짜 뒤진다 견우야 미안해 또 지랄한다 또? 나도 어쩔 수 없나봐 견우야 뭐야 오빠 지금 어디 봤어? 다른 여자 봤지? 꺼라 저 여자 본거야? 꺼라 눈가래를 후배 봐줘? 미쳤어? 그래 미쳤어 꺼져 뭐? 꺼지라고 아악 잠깐만 드라마 좀 그만 봐 내가 그렇게 이쁘냐? 너 진짜 뒤진다 나 이쁜척하면 재수 없지 어 근데 나도 진짜 곤란하다 나는 이쁜척하는게 아니라 그냥 이쁘게 태어난건데 나 진짜 싫었어 그거를 남들이 막 이쁜척하는거라고 구우니깐은 유이도 힘들어 너는 진짜 뒤졌어 진짜 뒤졌어 오빠 일로와봐 안해 아 한번만 나 줄거 있잖아 일로와봐 뭐라고? 야 줘봐 뭐? 줘봐 오빠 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 유이차 문 좀 직접 열어주세요 빨리요 빨리 맛있다 찹쌀떡 찹쌀떡 네 배가 찹쌀떡이에요 네 배가 하나 형 줘봐 아 하나밖에 안 남았어 아 줘봐 돼지같은게 아이씨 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 근데 집중이 이렇게 아이씨 내 이름은 김유기 우리 언니 김유성 내려라 내 이름은 김유기 알았어 알았어 기다려 기다려 죄송해요 미안해요 미안해요 오빠 아 꺼져 한입만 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 조금만 조금만 먹을게 한입만 조금만 먹으라 배고파 배고파 조금만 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 뭐하냐 돼지노나 왜 때린거야 지금 조금만 나 노래 불러줄게 뭐하잖아 아 노래 불러줄게 뭐하잖아 아 노래 불러줄게 뭐하잖아 모모 나 노래 불러 마요 노래 불러 그래 오빠 하지마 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 여기 여기 안돼 하지마 간지러워 간지러워 아 하지마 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 민정이가 누구냐? 민정이가 누군데? 민정이가 누구냐고 나 살았을 때 처음 들어봐 모르는 척 애지네 니 얼굴이 애지고 지리고 래리꼬야 개소리하고 있어 말도 안 돼 줄 알았어 내 계획 야 내놔 뭘 스트레스 받아 지갑 내놓으라고 오빠 지갑을 왜 나한테 찾아 니가 그럼 이걸 왜 켰어 나 얼굴 보려고 그런거 아니야 나 없으면 뒤진다 저거 아니야? 미안 때릴 정도는 아니지 않나? 아저씨 능력이 이정도면 저 결심했어요 뭘 맘 먹었어요 제가 뭘 저 시집갈게요 아저씨한테 난 암만 생각해도 아저씨가 도깨비 맞는거 같거든요 사랑해요 응 응 응 응 응 응 응 응 응 스트레스받아 진짜 응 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 나같이 아 뭐해 너! 아 뭐해 너! 하지마라 하지말라 진짜 하지말라 진짜 하지말라 하지말라구 하지말라구 너 우리 짖었어 너 우리 짖었어